আলাইকুম। আপনারারে ধন্যবাদ ও শুভেচ্ছা জানাইলাম আমরার লাইভগুলা দেখার লাগি এবং দেখইন করি। আপনারা জানইন যে আমি সাংবাদিক আমির হোসেন সাগর ও আহমদ আলী আজকে আপনারারে বাঁশতলা দেখাইবার লাগি আইছি। তো বাঁশতলার পয়লা ভিডিওত আমরা বাঁশ খাইয়া আইছি, তেমন সুন্দর জাগা নায়, আমরা শান্তি পাইছি না। আর এখন তো যেটা দেখরাম, স্লুইস গেট। হ্যাঁ? আমি তো এখন আইছি ভাই, বাঁশ খাইয়া আইছি, অনো গিয়া বাঁশ খাইয়া আইছি। বা দেখার কিছু নাই তো এখানে। হয়। তো যাই হোক, আমরা এখন আছি বাঁশতলা স্লুইস গেট, যেটা স্লুইস গেট হয়। কোন জায়গা থাকি? ছাতক তো ভাই কান্দা, ছাতকর মানুষ ছাতকো তো আইবো। মানে আর আইসলাই না, পয়লা আইলা? আচ্ছা, আজকে কিলা লাগে? এগুলো হাতরানি রিস্ক অই যায়, এত ছোট মাঝে, হ্যাঁ? রিস্কর মানে তো রিস্ক তো ঠিক নাই। ঠিক নাই। যাই হোক, আপনারা দেখউক্কা, আমরা আছি বাঁশতলা। আমরা যে পয়লা ভিডিওত বাঁশ খাইয়া আইলাম, জুকে টুকেও ধরছে, কিন্তু জাগা সুন্দর নাই। আর এখনো যেখানে একটা পানি দেখা যায়, দেখানি যার, পানিটা মোটামুটি ভালা লাগে। ও দেখউক্কা, ও একটা ওয়ার কিছু নাই এখানে। অনেকে সাঁতরাইরা, তবে সাঁতরানিটা বিপদ না, এটা আমার মনে হয় ঝুঁকিপূর্ণ। এত স্রোতর মাঝে এবং এখানে পাথর আছে, পাথর যদি বাড়ি খায়, দুর্ঘটনা ঘটতে পারে। এই যে বাস্তব প্রমাণ অইলো কি, এই যে আমার এই ভাই সাহেব সাঁতরাইতে গিয়া নিজেরে কন্ট্রোল করতে গিয়া পাথরো বাড়ি খাইছইন। অনেক সময় আছে পাথরো বাড়ি খাইয়া মাথা টাকা তুললে দুর্ঘটনা ঘটতে পারে। হ্যাঁ, এই যে পানির যে স্রোত দেখরানি, এটা স্রোত করলে আল্লাহ লিব সেটা। ও দেখউক্কা। আল্লাহ লিব। পানি আবার গিয়া, পানি আল্লাহ দর্শনে ডুবে গেছে পানি, ও দেখউক্কা। জানি পানি ডুবে গেছে, পানি ডুবে গেছে পারছে না। দেখউক্কা, চমৎকার, ওই দৃশ্যটা একটু ভালা লাগে। আপনারার কাছে কিলা লাগে, আপনারা কইলাউক্কা, দেখিলাউক্কা। আমরা একটু পরে সামনে যাইমু, সামনে গিয়া আমরা একটা দৃশ্য আছে, সেই দৃশ্য দেখার চেষ্টা করি। দেখরানি, আপনারা কউক্কা, এটা রিক্সিও নি না রিক্সিও না? এই যে তো স্রোতর মাঝে যে তারা বইছে, এটা কতটুকু নিরাপদে আছে তারা কউক্কা চাই আপনারা। আমরা অনুরোধ করবো যারা আইবা দেখাত, এবারে চশমাও লাগাইল তারা চোখের মাঝে দেখউক্কা। আমরা আশা করবো যারা দেখাত আইবা ভবিষ্যতে, ইলা জীবনে ঝুঁকি নেই না জানো। কারণ ঘটনা ঘটে না, ঘটে না, ছোটখাটো অইয়া বাদে বড় ঘটনা ঘটি যায়। ও তো একজন পানির নিচে উঠি আত চালাইয়া। জানা রে? এটা কিন্তু মারাত্মক ঝুঁকি। আর এদিকে এখানে কিন্তু মাছ মাররা বাচ্চা, এই যে দেখা। দেখউক্কা, এই পানিটা বাংলাদেশে প্রবেশ করে, এই পানিটা ইন্ডিয়ান পানি। এই যে স্লুইস গেট যেটা, ওটা হলো স্লুইস গেট। ও গেটের পানিটা আইয়া আমার ইন্ডিয়া থাকি, যারা ও বাঁশতলার সুন্দর ওটা বলে। বাঁশতলা অনেকে নাম বলছেন, এই গ্রামও বাঁশতলা, ও তো ইন্ডিয়া দেখা যার। ওনে বাঁশতলা। এটা আসলে আপনারা মন, এই যে কষ্ট, আইতে যে কষ্ট, যে গাড়ি, এই যে রাস্তা, এটা আসলে এই আওয়ায় আর এই কষ্ট হয়, মানে এই বিনোদনে কিছু হইতো না এটা। বুঝছেন নি? আমরা হয়তো না জানি, আমরা অনেক ভাবছিলাম যে এখানে আসলে না জানো কিতা। যখন দেখা যায় এখানে খালি বাঁশ আর বাঁশ। দেখা নি? আমরাও ভাবছিলাম, এনে আল্লাহ জানো কিতা, এখন দেখা যায় খালি বাঁশ। ও বাঁশ খাইয়া আমরাও টাইট অই গেছি, বুঝছইন? আশা করি আপনারাও টাইট অই যিবা। আপনারা এত কষ্ট করি আমার চিন্তাও করবা না জীবনে, চিন্তা করবেন তো, তুমি খানোকা চিন্তা করবা। কারণ অনেকে আইয়া সাঁতরাইরা, সাঁতরানিটা ঝুঁকিপূর্ণ। আমরা কইরাম, আপনারা আইয়া সাঁতরাইরা, সাঁতরানিটা ঝুঁকিপূর্ণ। ওই যে বাচ্চারা সাঁতরার, ছেলেরা, এরা কিন্তু সাঁতরাইছে, একটু আগে দেখলাম, আমরা দেখাইলাম যে সাঁতরাইয়া তারা উঠিয়া গেছইন। এটা মারাত্মক খারাপ। এটা নিজের জীবনের ঝুঁকি লওয়াটা আসলে ঠিক হইছে না। আমরা মনে করলাম যে নিজের জীবনের ঝুঁকি লওয়াটা ঠিক হইছে না। এই যে এখান থেকে এখান পর্যন্ত পানির যে স্রোত, ও বাচ্চা কিলা লামের পানি, দেখো নি? ও যে আরকজন ভাইসাব গেছইন। ওই, ও ভাইসাব ধরো, ওই। ও দেখো, আরক ভাইসাব আইছইন, ও দেখো। জানা রে। আপনারা কউক্কা এটা কতটুকু সেফ আছে? ইয়া। সাজিব ইসলাম ভাই, ভালা আছি, আপনে ভালা আছইন নি? মাসুদ রানা ভাই, হাই। সাগর ভাই, আমি আছি বাঁশতলাত। এর আগে একটা ভিডিও দিছি, আর ওটাও দেখউক্কা আপনারা। ও বলে বাঁশতলার দৃশ্যগুলা, ঠিক আছে? আপনার কাছে ভালা লাগে নি, কউক্কা। দেখউক্কা সেই দৃশ্যটা, কিলা লাগে পানির দৃশ্যটা। দেখি আমরা এই ভাইসাবে কিতা করইন। ভাইসাব ওখানে যাইরা। ও ভাই, জানি। হ্যাঁ? এই জানা নি আর? ইয়াল্লা, ইয়াল্লা, কিতা করে? ইয়া, এই কিতা করলো ওটায়? আরে লো। ও, ও কতখান দূর অই? ঠিক আছে। ও যে আরোটা কতখান দূর অই? ও না, স্মৃতিসৌধ কতখান দূর অই? এটা হইলো বাঁশতলার বাঁশ। ও দেখো, পানিগুলা ওদিকে যার, কিন্তু এই যে ব্রিজটা, জিনিসটা পানি কিন্তু ওদিকে আইয়া ইন্ডিয়া থাকি পানিগুলা আর, ওই যে পানিগুলা আর, ওদিক থাকি পানি আর কিন্তু পানিগুলা ওদিক থাকি আইয়া আপনারা দেখরা যে এই রাস্তাটা, এই রাস্তা দিয়া পানিটা আয় এবং আইয়া পানিটা ওদিকে যায়। এই যে পানিগুলা যায়, এই ব্রিজ। যারা কমেন্ট করলা, সজীব ইসলাম, জায়গাটা সুন্দর। হ্যাঁ, ওকে ভাই, সজীব ভাই, সজীব ভাই, এটা গান কোন? গান তো আসলে কইতাম আজান অই গেছে নু। এটা কত সময় লাগবো? 10 মিনিট। আন্দারি দিব, লাইট আছে। কি দাম? ওই যে আরোটা কিতা কিছু আছে না? কতক্ষণ দূর ওই? 3 মিনিট লাগবে গাড়ি। গাড়ি আনি। হ্যাঁ, 10 মিনিট লাগবে। হ্যাঁ, আচ্ছা, ওই দিন। হ্যাঁ, আগে না গাড়ি। যাই হোক, ভিউয়ার সকল, আমরা আরেকটা স্মৃতিসৌধ আছে বাঁশতলার, স্মৃতিসৌধ দেখাইলাই আপনারারে। আপনারারে তো দেখাইলাম আমরা দুইটা, বাঁশতলার সব বিষয়ে আমরা আপনারারে দেখাইলাম। ভিউয়ার সকল, আমরা বাঁশতলার সব বিষয়ে আপনারারে দেখাইলাম। আরও একটা বিষয় রইছে স্মৃতিসৌধ, যদিও মাগরিবর আজান পড়ে গেছে, আমরা চেষ্টা করবো আমরা দেখানির লাগি। আর আমরা কষ্ট করি আইছি আপনারারে দেখানির লাগি, যদি না দেখাই তো আপনারা শান্তি পাইতাম নায়। আপনারা যারা দেখরা, আপনারা সবে শেয়ার করবা। সিলেটের ম্যাগাজিন টিভির লগে থাকবা, আরও ন্যাচারাল বাস্তবমুখী দৃশ্য এবং পর্যটন স্পটগুলা আমরা আপনারারে দেখানির চেষ্টা কররাম, করিয়া যাইমু আগামীতেও ইনশাআল্লাহ। আপনারা আমরার লাগি দোয়া করবা এবং আমরার চ্যানেলটা সাবস্ক্রাইব করবা। আমরার নতুন চ্যানেল সাগর নিউজ আরোটা আছে, আরও সাবস্ক্রাইব করি রাখবা। আপনারার লাগি আমরা সবসময় প্রস্তুত ইনশাআল্লাহ। আপনারার ভালোবাসা অব্যাহত রাখলে আমরার ভালোবাসা অব্যাহত আপনারা আছে, আপনারা পাইবা। সুন্দর সুন্দর ভিডিও আমরা দিমু। কথা কইছিলাম আমি সাংবাদিক আমির হোসেন সাগর, লগে আছইন আহমদ আলী। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আহমদ আলী সাব, অউ যে উবা দেখরা নি, তাইন অনো উবাইয়া দেখরা আমারে, অউ যে তাইন উবা আছইন। অবশ্য আমরা কষ্ট কররাম, সমস্যা নাই। সাগর ভাই, আপনাকে দাওয়াত দিলাম হবিগঞ্জ। ওকে, হবিগঞ্জর দাওয়াত দিলে হবিগঞ্জ আপনে আমারে ফোন দেইন, যেন হবিগঞ্জ যাইমু। অবশ্য কোন জিনিসগুলা দেখানি যাইবো আমারে জানাইবা হবিগঞ্জর, ঠিক আছে? হবিগঞ্জর কোন দৃশ্যগুলা সবচেয়ে আকর্ষণীয়, মানষে দেখবো, ওই জিনিসগুলা দেখাইবা। আজকে বাঁশতলার দৃশ্য দেখাইলাম আপনারারে। এখনকার বাঁশতলার এই পানিগুলা খুব সুন্দর, ওটাও সৌন্দর্য। আর একটা স্মৃতিসৌধ আছে, এটা কিতা আছে দেখিলে গিয়া। ভালা থাকউক্কা, বিদায় নেই কি? আল্লাহ হাফেজ।